한데 원래 이거 안에서 열리는 건데? 안 열리다. 제가 굴러다니는 젓가락은 사용하는 게 맛있죠. 여기 앉았습니다. 이건 안에서 녹구나. 갔다 올 수 있어? 응. 마스크. 정신. 엄마 보여줘야 돼 이거. 너무 맛있다. 우와 계란. 잘 익었다. 너무 맛있다. 맵지도 않아. 와우. 와 노른자 노른자. 고생한 보람이 있네. 이렇게 남은 추운 데서 먹어요. 국물이 너무 맛있다. 뜨거운데 맛있어. 아 매워. 갑자기. 안 열려. 이거 말고 그거 어딨어? 그거 어떡하지? 매워. 국물에